హలో ఫ్రెండ్స్, ఇది ఎక్కడనో చూసారా మీరు? పచ్చడి కొండల మధ్యలో ఈ విధంగా అయితే ఆర్టిఫిషియల్ గా ఒక చిలుక అయితే ఉంది. ఇదైతే నిజమైన చిలుక కాదు, ఒక కొండరాయి ఈ విధంగా అయితే ఉంది. చుట్టూ చూడండి ఎంత బాగుందో గ్రీనరీ. ఎవరైనా కొత్త వాళ్ళు చూస్తే మాత్రం చాలా ఆశ్చర్యపోతారు. నేనైతే ఫస్ట్ టైం చూసిన, మీకు కూడా చూపిద్దామని వీడియో తీసిన. చూడండి ఏ విధంగా ఉందో. దీనికైతే అక్కడ ఉన్న లోకల్ వాళ్ళైతే మంచిగా దీన్ని చిలుకలాగా అయితే రెడీ చేసిర్రు. మీరు కూడా ఇది ఎక్కడైనా చూసిరో కామెంట్ చేయండి. ఇది ఎక్కడనో చెప్పండి, నేను లొకేషన్ అయితే పెడతా ఇది ఎక్కడ ఉందో.